ప్రభుత్వ ఆసుపత్రి కార్మికులున్న అక్రమ కట్టడాలు షెడ్యూల్ నిర్వహించుకొని వాళ్ళు వ్యాపారాలు సాగిస్తున్నారు. దానిపైన బాగా రోజుల నుంచి గత 10 సంవత్సరాల నుంచి కోర్టులో పెండింగ్ ఉన్నదానికి సంవత్సరాల నుంచి మేము సారి డైరెక్షన్లో మా ఊరికి సంబంధించిన విషయాలు ప్రతిదానికి సాధించి చెప్పడం వల్ల మాకు సలహాలు ఇస్తూ ఎక్కడ అవసరం పడితే అక్కడ ఫోన్లు చెప్పి దానికి పని అయ్యేటట్టు చూసినందుకు ఎన్నో రోజుల నిరీక్షణ కుటీర ప్రజలది ఆ షెడ్యూల్ తొలగించడం జరిగింది. దీని విషయంలో ఆధార్ ద్వారా హాస్పిటల్లో పోవడానికి రావడానికి అందరికీ తక్కువ ఉండే, అదేవిధంగా దాంతో వాటర్ వచ్చి మూడు కాలువలైంది. హాస్పిటల్ నుంచి సీదా వెంటిలేషన్ మంది పుణ్యక్షేత్రమైన దాంట్లో మురికి నీళ్ళు రావడం జరిగింది. ఇంత పెద్ద సమస్య కొన్ని సంవత్సరాలు ఉన్నదాన్ని సార్ ఆధ్వర్యంలో ప్రతిసారి బాగా స్పెక్కలు చూపెట్టుకుంటా ఈ పని జరిగింది. వారికి నా కుటీర్ వెంటిలేషన్ మంది కమిటీ తరఫున ధన్యవాదాలు చెప్పుకోవడానికి